ఇప్పుడైతే యూజువల్గా ఎన్ని కోతులు ఉన్నాయో ఒక 30-40 కోతులు ఉన్నాయి. ఇట్లా నైట్ ఈ టైర్ అయితే పంచర్ అయిపోయింది అన్నట్టు, ఎయిర్ వచ్చి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ట్రక్ బ్రదర్స్ యూట్యూబ్ ఛానల్. ఇప్పుడైతే మనం వినాయక ఇండస్ట్రీస్లో ఉన్నాం. బండి అయితే లోడింగ్ పాయింట్ మీద పెడతాను. ఇప్పుడు లోడ్ అయితే రైస్ బియ్యం బ్యాగులు. ఈ లోడ్ అయితే ఎక్కడికనేది నేను రన్నింగ్లో చెప్తా. ఇప్పుడైతే బండి అయితే మనం లోడింగ్ పాయింట్ మీద పెడతాను. బండి అయితే లోడ్ అయిపోయింది కంప్లీట్గా. పేపర్లు అయితే ఇవ్వలేదు, మనమైతే పట్ట కట్టుకొని ఉండాలి. సాయంత్రం వరకు పేపర్లు ఇస్తా అని చెప్పిళ్ళు. ఈ టైర్ అయితే పంచర్ అయిపోయింది అన్నట్టు, ఎయిర్ వచ్చి మొత్తం పంచర్ అయిపోయింది. దీన్ని అయితే మనం మార్చాలి. ఇప్పుడు నెక్స్ట్ మన టైర్ల కొట్టుకాడ బండి పెట్టాలి. ఇప్పుడు ఈ టైర్లు ఉన్నాయి, ఇవి సీల్ టైర్లు అన్నట్టు, కొత్త టైర్లు ఇవి. ఈ టైర్లు ఏం చేయాలంటే ఇటేమో బాగా అరిగినాయి లోపలికి, ఇటేమో బయటకు అరగలేదు. అరగపోవడం వల్ల మనం ఏం చేయాలంటే ఇటు మొత్తం అరిగిపోయి టైర్ అక్కడ రాకుండా అవుతుంది. అట్లా కాకుండా మనం ఏం చేయాలంటే ఈ టైర్ని మళ్ళీ ఇది గ్రిప్ అనేది అటు పోతుంది, ఈ గ్రిప్ అనేది ఇటు వస్తుంది. అప్పుడు మన టైర్ సమానంగా ప్లేన్గా అరుగుతుంది. అప్పుడే మనకి ఇబ్బంది ఉండదు. అట్నే సేమ్ టైర్ ఇది కూడా, అట్నే సేమ్ ఈ టైర్లు కూడా అట్నే. లెఫ్ట్ సైడ్ రైట్ సైడ్ డమ్మీ టైర్లు, రైట్ సైడ్ హౌసింగ్ టైర్లు అట్నే అవి మనం చేపించుకుంటే మనకు టైర్లు మెయింటెనెన్స్ అనేది నీట్గా సమానంగా అరుగుతూ ఉంటాయి అన్నట్టు. అట్లా చేయకపోతే మాత్రం టైర్లు అనేది ఎందుకు అక్కడ రాకుండా ఆగమాగం అయిపోతాయి. మన బండి మన క్వారీలో పోయినప్పుడు జేసీబీనే నెట్టడం వల్ల మొత్తం ఇదంతా రాడ్ అంతా ఏడికాడికి వంకర పోయింది. ఇప్పుడైతే మన బండి లోడ్ అయింది, ఇక్కడనే మన బండి లోడ్ అయింది. ఇవన్నీ ఇండస్ట్రియల్ ఏరియా అండి, మొలుగుల. అమాలోళ్ళు తీసుకుపోయి ఈ బత్తాలేమో వాళ్ళు వేస్తారు. వాళ్ళు వేసిన తర్వాత అవి బట్టి బియ్యం చేస్తాయి అన్నట్టు. ఈ టైర్లు కూడా మనం తిప్పేసుకోవాలి. ఇవైతే మనం నెక్స్ట్ ట్రిప్లో టైర్లు మారుతాను, సీల్ టైర్లు ఎత్తాను మనం కూడా, అయిపోతుంది అప్పుడుగా. ఇప్పుడు మనం డీజిల్ ఎంత చూసుకొని డీజిల్ చెక్ చేసుకుందాం. డీజిల్ చెక్ చేసుకొని డైరెక్ట్ మనం లోడింగ్ పాయింట్కి వెళ్ళిపోయాం. డీజిల్ ఎప్పుడైనా ఇప్పుడు మనకు కొత్త బండ్ల కంటే మీటర్లు చూపెడుతుంది. ఇప్పుడు మన బండి కంటే మీటర్లు ఇట్లా ఏం లేవు కాబట్టి దీంతో కొలుతారు. దీన్ని లేస్తే మనకు డీజిల్ ఎంత ఉన్నదనే కొలుతుంది. ఇప్పుడు మనం డీజిల్ ఎంత ఉన్నదనే చూద్దాం ఒకసారి. ఈ అనేది ఇందులో పెడితే మనకు డీజిల్ ఎంత ఉన్నదనేది ఏర్పడుతుంది అన్నట్టు. ఇలా కొంచెం అటు ఇడిచి పెడితే మళ్ళీ మనం బయట తీయాలన్నట్టు దీన్ని. డీజిల్ అయితే మనకైతే డీజిల్ అయితే 2 ఇంచులు ఉన్నది. 2 ఇంచులు అంటే మనకు సరిపోదు. ఇప్పుడైతే పేపర్లు ఇంకా రాలేదు. పేపర్లు అయితే ఈవినింగ్ వరకు ఇస్తా అని చెప్పిళ్ళు. పేపర్లు ఇచ్చిన తర్వాత మనం డీజిల్ కొట్టుకొని అప్పుడు స్టార్ట్ కావాలి. ఇప్పుడైతే ప్రజెంట్ అయితే మనం పట్ట కట్టుకొని రెడీగా ఉన్నామంటే వాళ్ళు పేపర్లు ఎప్పుడు ఇస్తే అప్పుడు మనం ఇంకా ట్రిప్ స్టార్ట్ చేయొచ్చు. ఇంకా మనం ఇప్పుడైతే మనం పరదా కట్టుడు అయితే స్టార్ట్ చేసినాం. మ్యాక్సిమం 2 కావాలి, ఎందుకంటే కింద ఒకరు ఉండాలి, మీతో ఒకరు ఉండాలి. కింద తాడుకుంటుందంటే మీతో సెట్ చేసుకుంటూ వస్తుంటే అప్పుడైతేనే సెట్ అవుతుంది, లేకపోతే ఒక్కరికైతే కష్టం అవుతుంది. 2 కన్నా ఎక్కువ ఉంటే ఇంకా ఈజీగా అయిపోతుంది పని. ఇప్పుడైతే మనం పరదా అక్కడ కట్టేసుకొని పక్క పెట్టుకుందాం బండి. ఇంకా ఈ పరద అనేది మనం గట్టిగా కట్టుకోవాలి. గట్టిగా కట్టుకోకపోతే కోతులు చంపినా, మళ్ళీ వర్షానికి తడిసినా కూడా, రైస్ బ్యాగ్స్ ఎక్కడైనా మిస్ అయినా కూడా, ఎవరైనా దొంగలు తీసుకుపోయినా కూడా మన మీదనే పడుతుంది. అందుకు మనమైతే పట్ట అయితే గట్టిగా కట్టుకోవాలి. వెనకాలనైతే చాలా జాగ్రత్తగా కట్టుకోవాలి. ఎక్కడ కొంచెం మిస్ అయినా మనకి రైస్ బ్యాగ్స్ రన్నింగ్లో కింద పడిపోతాయి. కౌంట్ ఉంటుంది, ఆ కౌంట్కి అంతా మనకు అంత పెద్ద లొల్లి అవుతుంది. అందుకని మనం చాలా జాగ్రత్తగా ఈ పరద కట్టుకోవాలి. అప్పుడైతే మనకు చాలా సేఫ్టీ ఉంటుంది పరదతో.
ఇప్పుడైతే టైం వచ్చేసి అయితే 9 అవుతుంది. మనకు పేపర్లు ఈవినింగ్ ఇస్తా అని చెప్పి 8 అట్లా ఇచ్చేళ్ళు పేపర్లు మనకు. ఇంటికాడ అన్నం తినేసి మేము ఇప్పుడైతే స్టార్ట్ అయిపోయినాం. ఇక్కడైతే ఫుల్ ట్రాఫిక్ ఉండే ఇప్పటిదాకా. ట్రాఫిక్ అంతా క్లియర్ అయింది ఇప్పుడైతే ఫ్రీ అయింది మొత్తం రోడ్ అంతా. ఇప్పుడైతే బయలుదేరినాం. మేము ఏ టైం అవుతుందో మేము పోయే వరకు ఇప్పుడైతే స్టార్ట్ అయినాం. 600 బ్యాగ్స్ దాకా వేసుకున్నాం. 600 బ్యాగ్స్ అంటే 30 టన్స్ అట్లా వస్తుంది. ఎందుకంటే మనం స్టేట్ బార్డర్ దాటాం కాబట్టి పాసింగ్ ఉన్నా లేకున్నా అంత ప్రాబ్లం ఏం పడదు. ఇప్పుడైతే మన కిరాయి వచ్చేసి అయితే 500 ఉన్నది. 500 కిరాయి, టన్నుకు 500 రూపీస్ అన్నట్టు. ఇప్పుడైతే మనం ఇది ఆఫీస్ కిరాయి. Love the chase and the hunt, and I set the pace when I'm running. I always take what I want and I always give it 100. Don't need a bank, no I'm funded. Play the ఇప్పుడైతే టైం 10 అవుతుంది. ఇప్పుడైతే తాడవే దగ్గరలోకి వచ్చినాం. ఇక్కడైతే ఫుల్ ఘాట్ సెక్షన్స్ ఉన్నాయి. మళ్ళీ ఫుల్ ఫారెస్ట్ ఉన్నది. ఎదురుగా వచ్చే లైటింగ్ కనబడట్లేదు. మొత్తం టర్నింగ్స్ ఉన్నాయి. ఇప్పుడైతే బండి ఎక్కడన్నా మంచి ప్లేస్ చూసుకొని అయితే పక్క పెట్టుకోవాలి. బ్రిడ్జెస్ అన్ని డేంజరస్గా ఉన్నాయి. ఇక్కడ బండి మంచి నీట్గా ప్లేస్ ఉన్న అక్కడ చూసి బండి పక్క పెట్టుకుందాం అనుకుంటాను. ఇంకా ఇక్కడైతే ఫుల్ డేంజరస్గా ఉన్నాయి రోడ్స్ బాగానే ఉన్నాయి కానీ స్పీడ్ బ్రేకర్స్ ఉన్నాయి. మళ్ళీ ఫుల్ టర్నింగ్స్ ఉన్నాయి, షిడాప్స్ ఉన్నాయి. అందుకనే పక్క పెట్టుకుంటాం బండి. ఇంకా నైట్ అయితే బండి ఇక్కడనే పక్క పెట్టుకొని పడుకున్నాం. ఇప్పుడైతే మళ్ళీ స్టార్ట్ అయినాం. ఇప్పుడైతే టైం అయితే 10 అవుతుంది. ఇప్పుడే బయలుదేరినాం. ఇక్కడైతే పక్కనైతే ఇసుక బండ్లు లోడ్ చేసుకొని పక్క పెట్టుకున్నారు. ముందర ఇసుకొకరిలోకి లోడ్ అయ్యి ఇక్కడ వచ్చి పక్క పెట్టుకుంటారు. నైట్ అయితే వాళ్ళు బయలుదేరుతారు. ఇంకా నైట్ అయితే కొంచెం ఘాట్ సెక్షన్, మళ్ళీ లైటింగ్ రాలేదు వల్ల బండి అయితే పక్క పెట్టుకున్నాం. ఇప్పుడైతే బయలుదేరినాం. చూసలేదా ఘాట్ సెక్షన్స్ ఎట్లున్నాయో. ఇక్కడైతే కొంచెం ఘాట్ సెక్షన్స్ అయితే బాగానే ఉన్నాయి. నెక్స్ట్ అయితే మనకు చిన్నవేనపల్లి దాటిన తర్వాత ఎటు నాగారం, తర్వాత మనకు అద్దాల వెంకటాపురం వస్తుంది. అక్కడైతే మన బండి అయితే అన్లోడ్ అవుతుంది. ఇప్పుడు పోయిన వాళ్ళని అన్లోడ్ అవుతుంది అని చెప్పిళ్ళు. ఇప్పుడైతే మనం జర్నీలో ఉన్నాం. ఏమైనా ఫుడ్ తినాలి, ఎక్కడైనా దాబా చూసుకొని. నెక్స్ట్ అయితే మనకు వచ్చేది ఎటునాగారం ఎక్కించలే అయితే ఒక 20 కిలోమీటర్స్ ఉంటుందంట. నెక్స్ట్ మనకు అద్దాల వెంకటాపురం అదొక ఎటునాగారం నుంచి వెళ్ళి 30 కిలోమీటర్స్ ఉంటుందని చెప్పిళ్ళు. ఇక్కడ ముందడైతే చూసారు కదా ఎన్ని కోతులు ఉన్నాయో. ఒక 30-40 కోతులు ఉన్నాయి. ఇట్లా నైట్ జర్నీలో కూడా వస్తాయి. అందుకనే పక్క పెట్టుకున్నాం మేమైతే. ఒక 40-50 కోతులు అయితే ఒకటేసారి సడన్గా వస్తాయి. చూసారు కదా ఇప్పుడు ఇన్ని కోతులు ఒకటేసారి రోడ్డు మీద ఉన్నాయి. హారం కొడుతుంటే కూడా జరగట్లేదు, వాటికి తెలియదు కదా. అందుకనే మనమే సైడ్కి వెళ్ళాలి. అరే ఇంకా మీద మంటలు ఉంటా నేను. దానికి లోపటేదో అంటుకున్నది. అలా కర్ణాటక బండి అనేది కావాలన్న ఉడకాలు పెడతారు.
మేమైతే ఏటు నగరం దాటి ఒక 10 కిలోమీటర్స్ వచ్చినాం. వచ్చిన వల్ల ఒక లారీ మొత్తం కాలిపోయి ఉన్నది. ఇప్పుడే ఫైర్ ఇంజన్స్ అల్లారిపోయింది. మొత్తం ఫైర్ ఎక్కడికక్కడికి అంటుకపోయింది లారీ మొత్తం. వెనకాలనైతే బాడీలనైతే కెమికల్స్ లోడ్ ఉన్నాయి. ముందర బాడీలో షార్ట్ సర్క్యూట్ కావడం వల్ల అది బాడీలోకి రీచ్ అయ్యి ఎండ వల్ల మొత్తం కాలిపోయింది. డ్రైవర్ అండ్ క్లీనర్ అయితే సేఫ్ అంట, కానీ లారీ మొత్తం అక్కడ రాకుండా అయిపోయింది. ఈ బండి అయితే కర్ణాటక బండి. కేఏ అంటే కర్ణాటక బండి అని అర్థం. మొత్తం బండి అయితే ఎక్కడికక్కడ అక్కడ రాకుండా అయిపోయింది. దీనికైతే ఫైర్ ఇన్సూరెన్స్ అయితే వస్తుంది. వెహికల్ అయితే మొత్తం కలిపింది. ఒక ఎంపస బండి అయితే రాకుండా అయిపోయింది. ఈరోజు ఎండ కూడా బాగున్నది. దానికి తోటి షార్ట్ సర్క్యూట్ వల్ల మొత్తం లారీ మొత్తం